마이코플라즈마 폐렴. 마이코플라즈마 폐렴은 마이코플라즈마 뉴모니어에라는 세균에 의해 발생하는 호흡기 감염 질환입니다. 주로 어린이와 청소년에게 많이 발생하며 성인에게도 감염될 수 있습니다. 이 질환은 일반적인 폐렴보다 증상이 가벼운 경우가 많습니다. 주요 증상으로는 기침, 발열, 인후통 등이 있습니다. 드물게는 두통이나 근육통도 동반될 수 있습니다. 또한 환자는 피로감을 호소할 수 있습니다. 치료는 주로 항생제를 사용합니다. 증상이 심하지 않은 경우 대증요법으로도 충분히 회복될 수 있습니다. 따라서 조기에 진단하고 적절한 치료를 받는 것이 중요합니다.